다시 만나요 기다려주세요 더 멋지게 돌아올게요 여러분 우리 내년부터 다시 새롭게 더 멋지게 새롭게 시작합시다 I love you 사랑합니다 내년 연말에 만나요 약속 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 우리 또 만나요 감사합니다 여러분 조심히 돌아가시고요 제가 또 제가 준비해놓은 것들 많이 기대해주세요 오케이? 감사합니다 우리 또 만나요 어떠셨다 들어갑니다 수영이 OS 5 8 10 10 10 12 11 10